กว้าง ยามนั้นฝูงคนจาวบ้านเอากั๋นมาตักน้ำอาบน้ำกิ๋น หมู่คนญิงตังหลายก็มาจ่มด่าว่างัวควายห้าต๋ายโหง เนี่ย บางทีขดหื้องัวหื้อควายอะ ด่าห้าต๋ายโหง ด่าสัตว์เลี้ยงของตั๋วเองนี่นะ โขดเกลียดมาก็ด่านะ ปากั๋นลงขุนเสียง ขนผ่อเลี้ยงบ่มีกา อี่หล่อ มาป่อยงัวควายนี่หื้อลงเล่นน้ำจ๋นปอขุ่นจ๋นปอดำหมด จะมาตักน้ำไปอาบไปกิ๋นก็บ่ได้อะเนาะ จาวบ้านเดือดกะ เขาก็มาสั่งก๋าต๋า เขาสั่งมาต๋าบอดต๋าลม โด โอ้ แจ้งกั๋นเถิงขนาดนี้กะ คนด่าจ่มมีหลาย ป้อยเอางัวควายกวนน้ำ ง่าวใบ้ล้ำบ่เกยหันไหน เปิ้นมาตักน้ำไปกิ๋นไปอาบน้ำ คุเตียวหาบเป๋นอาจิ๋น หื้อได้มากิ๋นน้ำเยี่ยว งัวควายกู้เจ้นกู้จาด ดูหมิ่นประมาทจาวเมือง จาวบ้านจะมาตักน้ำไปกิ๋นไปอาบ เอ้า บ่ได้ มีก้างัวก้าควายขี้เยี่ยวลงน้ำ กวนน้ำ ขุ่นหมดอี่เนาะ มันบ่มีเจ้าของก็ว่าจะใดอะกะ เจ้าของมันไปตี้ไหน หยังมาต๋าบอดต๋าลม จาวบ้านจ่มแจ้งหรอก เอกา กามัง ยังมีบ้านนึ่งใส่จื้อได้ว่าบ้านสวนดอก อยู่หนวันออกเมืองกาสี กาละนั้นยังมีลูกหญิงแม่หม้าย เป๋นจ้างได้ตอหูก นางมีลูกหญิงเดียวสมเฉลวอ่อนอ้อย นางน้าน้อยอายุได้ 16 ปี๋ เป๋นนารีจบก๋านตอหูก ปักตอเป๋นรูปมาลวงลาย ปักเป๋นสายดอกไม้ นางเยียะได้จู้อัน อันจื้อว่าฟองจันทน์หนุ่มนา มีครอบครัวนึ่งเนาะ มีลูกสาวจื้อว่านางฟองจันทน์ เป๋นคนจ้างตอหูก อี้ก็ว่าได้เนาะ เป๋นคนจ้างตอหูก เป๋นคนจ้างแป๋งรูปดอกไม้ ปักถักร้อย อย่างต่างๆ เนี่ยนะ จื้อว่านางฟองจันทน์ เนี่ย นางฟองจันทน์มีวรรณะสง่าใสส่อง บ่แอ่วขึ้นล่องบ้านใผ บ่คบคนใดมาเป๋นกู้ นางอดอยู่กระตำก๋าน ด้วยใจ๋บานบ่ละ มีธรรมะอยู่ในใจ๋ ในขณะยามนั้นเล่า เตโจและยาโมเจ้าเข้าไปรอด อยู่ยังจอดแป๋งปางใก้เฮือนนางนาฏไทย อยู่หนใต้ริมโป๋ง มีจิตประสงค์ไปแอ่ว ใค่หันสาวแถวฟองจันทน์แลนา เตโจกับยาโมเป๋นเสี่ยวกั๋นเนาะ ก็ไปจอดไปพักไปยั้ง ตี้ใก้บ้านของนางสาวฟองจันทน์ ก็มีใจ๋ใค่ไปแอ่ว ไปแอ่วหานาง แอ่วสาวอี้เนาะ ใค่หันสาวแถวฟองจันทน์แลนา สองสหายได้ยินสองนายแม่ลูก จ๋าโล่งถูก เออหนอ จ้วยแต่งตำตอหูกฝ้าย เอาไหมตำมาได้หลายพันยาม เมื่อยาโมหันสองแม่ลูกก็ยินมาถูกหัวใจ๋ หันนางมีหน้าต๋าใส ส่องคิ้วก้มก่องแอวกลม ฐานะโน้มตนเต้า ดังหล่อเบ้าแป๋งเอา 10 นิ้ว มือเหลาเหลียว หลายสมเปิงไปย้อยแย้ม สองฝ่ายแก้มเป๋นปวง ต๋าสองดวงใส ส่องสารูปน้องถูกลักษณะ งามโสภาน้อยนุ่น สีบานจุ้มงามดี เป๋นนางดีสะอาด ฮู้จบฉลาดต่อต๋าม ฮู้จักคบยำเฒ่าแก่ สองคนแม่ลูก หากอยู่ต๋ามความจ๋นก็มีแล นี่บางคน บางครอบครัวนี่ ตุ๊กข์จ๋นก็จริงนะ แต่ใจ๋เป๋นศีลเป๋นธรรม นี่นะ อย่างกับสองแม่ลูกเนี่ย เป๋นจ้างตอหูก ปั่นด้ายฝ้ายอย่างต่างๆ ลูกสาวก็บ่ไปแอ่วไปเล่นไปหยังตี้ไหนกับใผ นี่นะ นางฟองจันทร์เนี่ย จ้วยแม่ทำก๋านทำงานนะ บ่ไปสะม้ายต๋าใส่ป้อจายคนนั้นคนนี้เลย นี่ อยู่แต่บ้านแต่จอง บ่ไปแอ่วตี้ไหนอย่างใดนะ ละอ่อนแม่ญิงเฮาสมัยบ่าเดี่ยวนี้ โต้ แอ่วดี เตื้อเดิ็กดึ๋นก็คืนปิ๊กมาเนาะ นี่มันไปต๋ามสมัยอะ รัตติยาคืนนั้นนายามรุ่งมุ่งขวายมา สองสหายเตโจกับยาโมก็เอากั๋นไปบ่จ๊า รีบเร็วกว่าดายัน เถิงบ้านฟองจันทร์ ตอหูกอยู่สมเปิงเป๋นกู้เจ้ายาโม จิ่งอู้ฟู่จ๋าหนัวต้านต่อ ไหว้นาหล่อเจียรจา ว่าได้ตั้งหน้ามาหาแม่ด้วยกำเคืองแต๊นักหนา ข้าแอ่วมาเจ็ดเมืองห้าเส้น บ่หลีกเว้นเมืองใด เซาะหานางญิงผู้เปิงใจ๋ บ่ปะไหนสักแห่ง ก็มาหันปิ๊มแป้งลูกแม่คนเดียวนี้แล จิ่งขันเตียวมาหวาน เอาปัณณาก๋ารของฝาก เปื้อขอนางน้อยนาฏฟองจันทร์ ไปร่วมกู้ผันเป๋นเมีย ขอแม่ละเสียก่อนหมองเปล่า ฮับเอายาโมเป๋นลูกเต้า ลูกจาย และฮับเอาแม่เจ้าเป๋นมารดา แม่จุ่งหลับต๋าดูปายหน้า ฮับเอาเสี่ยวข้าเป๋นลูก หื้อถูกทัดทองต๋ามรีบกองแต่ก่อน ขออย่าหื้อข้าใจ๋อ่อนใจ๋ต๋ายแลนา เตโจก็บอกอู้กับแม่ของฟองจันทร์นะว่า ขอเอายาโมเป๋นลูกอี่แม่ ลูกจายกับลูกยำหัวนะ ถ้าจะเป๋นลูกจายแล้วกั๋นเนาะ ตี้นั้นนานางแม่แสงดาจ้างหูก แม่แสงดา ไอ้โล่จื้อมันนะ เป๋นแม่ของนางสาวฟองจันทร์เนี่ยเนาะ เป๋นจ้างตอหูกเนี่ย ตี้นั้นนา นางแม่แสงดาจ้างหูก จึงร้องเรียกลูกต๋นมา ว่าดูราฟองจันทร์เหย ลูกแม่เจ้าจงหันแก่มารดา ฮ้องลูกมันมาว่า เจ้าจงหันแก่แม่ เปิ้นมีปัณณการของฝากจักขอเอาลูกน้อยนาฏไปเป๋นเมีย แม่บ่เกินเหลือเสียลูกได้ สุดแต่ลูกไท้จักเอาเต๊อะเน่อลูกเหย อันนี้ เตโจ ยาโม ปากั๋นเอาของปัณณการมาหื้อแก่แม่แสงดา เปื้อจะขอเอาลูกสาวไปเป๋นเมียนี่นะ แม่แสงดาก็เรียกลูก นางฟองจันทร์นะ ลูกสาวมา ว่าเปิ้นมาขอ เปิ้นเอาของปัณณการมาหื้อเนี่ย มาขอเอาลูกอี่แม่เนี่ยไปเป๋นเมียว่าอี้นะ แม่ก็บ่ได้บังคับ อี้หล่อ เปิ้นว่าอย่างนั้น ต๋ามใจ๋ลูกเน่อ เนี่ย มันก็เป๋นอย่างเอี้ยนะ สมัยก่อนนี่ สมัยบ่าเดี่ยวบางทีบังคับอะ เออ ละอ่อนบ่ฮักกั๋นนะ บังคับหื้อเป๋นผัวเป๋นเมียกั๋นเนี่ยนะ เวลาอยู่ตวยกั๋นก็เลยผิดเถียงกั๋นน่ะนะ บางทียังบ่ตันได้แต่งงมแต่งงานเตื้อ ไปกิ๋นยาต๋ายอะ เพราะว่าบ่ฮักเนี่ยนะ ไปบังคับเขาเนี่ย อย่างเนี้ย มันมีปัญหาอยู่เนาะ เพราะฉะนั้นสมัยก่อนนี่ เปิ้นจะเอาลูกว่าต๋ามใจ๋นะ แต่ลูกนั้นเปิ้นก็ว่า โอ้ เอาอี่แม่ว่าหื้อเหมาะนะ นางแม่แสงดาจ้างหูกคะนิงถูกในใจ๋ จึงกล่าวไปแถถามว่า ขอถามดูก่อนเต๊อะ หื้อฮู้เรื่องกำจ๋า จะเป๋นใดจาบ่ฮู้ เป๋นคนผู้ดีและฮ้าย เดินต้องฝ้ายย้ายไก๋มา สีฟองจันทร์จึงถามด้วยกำงามถ้วนที หื้อฮู้แจ้งตี้สังกา ว่าเจ้าอาเกิดปี๋เดือนวันใดจา ข้ากั๋วน้ำจ๊ะต๋ามันบ่ถูกกั๋น จักโศกตุ๊กข์เศร้าหมองใจ๋ กั๋วบ่ดีไปนา นางฟองจันทร์ก็เลยถามปี้อ้ายยาโม ว่า อ้ายเกิดปี๋อะหยัง เดือนใด เกิดวันหยัง เนี่ยนะ สมัยก่อนนี้เปิ้นจะดูฤกษ์วันยามโล วันตี้เป๋นมิตรแก่กั๋นกา วันตี้เป๋นศัตรู๋กั๋นกาเนาะ ถ้าเป๋นวันศัตรู๋กั๋นมาอยู่ตวยกั๋นมันก็บ่ยืดโลนะ ถ้าเป๋นวันมิตรแก่กั๋นนี่ เป๋นเดือนวันปี๋สมพงษ์กั๋นนี่ นี่มันอยู่ตวยกั๋นยืดเนี่ย มันอยู่ตวยกั๋นดีกา เปิ้นถามกั๋นโด แล้วสมัยบ่าเดี่ยวมันถามกั๋นกอยกา มาถาม เปิ้งอะหยัง อายุเต้าใดน่ะ เกิดวันหยังเนี่ย บ่ถามนะ กึ๊ดว่านะ คงจะบ่ถาม สมัยก่อนเปิ้นถามเนี่ย ว่าปี๋เดือนวันมันสมพงษ์กั๋นก่อ มันจะอยู่ตวยกั๋นได้ก่อ อย่างกั๋นเนาะ ยามนั้นยาโมจึงกล่าวว่า ดูราโสภาเหย น้องปี้ข้าเกิดปี๋กาบสี ใจ้เป้ายีเมาสีเนาะ ใจ้เป้ายีเมาสี สีงูใหญ่กา ไส้งูเล็กอะเนาะ เปิ้งนาคอะ ปี้สีนี่ ยาโมบอกว่าข้าเกิดปี๋สี อี้หรอ เดือนเก้ามีวันจะ วันเสาร์ โต้ วันเสาร์นี่ใจ๋โลเลนะ จะไปว่ามันมันนะ เกิดเดือน 9 วันเสาร์อะ ปี๋สีเนี่ยนะ ส่วนนางเหลาต๋นแม่ก็มานับไล่แว่กำถาม นับเอาน้ำและตั๋วเปิ้ง อายุเจ้าอาได้เกิ่งคนป๋าย เกิ่งคนป๋ายนี่จะใดเนาะ 30 ก่ะเป๋นคนนี่เนาะ ป๋ายก็คือ 30 ป๋ายก่ะ ต๋ามหมอตวายบอกไว้ จึงมาถูกได้ดังตั๋วนาง ยอดคิงบางฮู้ถี่แจ้งโดยตี้ปัญญา แก่เหลือมารดาหลายขวบเข้า เปิงเป๋นป้อเฒ่าตั๋วนาง จิ่งคะนิงบ่จ้างจะจอง ว่าจักลองดูปัญญา แห่งจายคนนี้นา ดูก่อน กันมีผญาส่อนตางปัญญา ก็จักเอามาเป๋นผัวแลนา นางจ๋านะ นางฟองจันทร์ นางหนุ่มเน่า จึงถามเก๊าปัญหา โอ้ อายุอ้ายก็แก่ไปหลายเดือนหลายปี๋อยู่ลูอีหล่อ ก็จะลองถามปัญหา ลองปัญญากั๋นดูก่อนเนาะอีหล่อ ถ้าตอบปัญหาของข้าได้ ข้าก็จะโอเค เลยจะใจ๊ภาษาฝรั่ง ถ้าตอบไม่ได้ก็โนเค อ่ะ ว่าอย่างนั้น จึงถามเก๊าปัญหา จึงจักเอามาเป๋นผัวแลนา ถ้าตอบปัญหาได้ก็จะเอามาเป๋นผัวเนาะ ถ้าตอบบ่ได้ก็โน ว่าลุงลุกเจ๊ามา ลุงถางปากหญ้ามากี่ม่อน ลุกเมื่อเจ๊ามาเนี่ย ลุงถางปากหญ้ามากี่ม่อนอีหล่อ ล่องห้วยก่อนมากี่วัน อันนี้ปัญหานะ นางถามยาโม บอกว่า ลุกมาเมื่อเจ๊าเนี่ย ลุงถางปากหญ้ามากี่ม่อน ล่องห้วยมากี่วัน นี่ ส่วนยาโมปัญญาตันใส่ซอง จึงตอบน้องโสภา ว่าลุงถางป่าหญ้ามาสองม่อน ล่องห้วยก่อนมา 2 วัน นี่ จิงมาปะมาหัน จิงมาปะหันจ๊างสาน กิ๋นใบบานไม้แห้ง อยู่เป๋นหมู่แหล่งหลวงหลาย ลุงจิงผายเข้าผายออก ขอบอกน้องเป๋นสัจจัง ก็บอกว่า ลุงถางป่าหญ้ามาสองม่อน ล่องห้วยมา 2 วัน จิงมาปะหันใส่จ๊างสาน กิ๋นใบบานไม้แห้ง อยู่เป๋นหมู่แหล่งหลวงหลาย ลุงจิงผายเข้าผายออก ขอบอกหื้อน้องเป๋นสัจจัง นางฟองจันทร์จึงถามแถมเล่าว่า ลุงเจ้าเลี้ยงตุ๊เลี้ยงพระกี่ต๋น ถามเป๋นเลี้ยงตุ๊เลี้ยงพระเหมือนกั๋นนี่ ว่าลุงเจ้าเลี้ยงตุ๊เลี้ยงพระกี่ต๋นนี่วะ เลี้ยงขยมกี่คนจา นี่มันเป๋นปัญหาแล้วเนาะ ถ้าบ่เข้าใจ๋ก็ตอบบ่ได้นะ ยาโมจึงแก้ว่า ข้าเลี้ยงพระมาหกต๋น ขยมบ่มีสักคน เพราะมันหายาก สมัยบ่าเดี่ยวเขาซ้ำบ่เข้าวัดมาเป๋นขยม แต๊โลดเนาะ แต่ละวัดบ่ใค่มีขยมหรอ แม้แต่พระน้อยบ่ได้ก็ยังบ่ใค่มีอะนะ อันนี้ก็เหมือนกั๋นว่า สมัยก่อนนี่ ญาโมก็แก้ว่า ข้าเลี้ยงพระมาหกต๋นนี่หรอ ขยมบ่มีสักคนว่ะ บัดนี้แลเสียแล้ว จิ่งกาดแก้วหนีมานี่แลนา เออ เป๋นอย่างอั้นไป อ้าว ลำดับนี้เต้าอี้ก็วาดวางลง ขอป๋งย่างลง ไว้เต้านี้ก่อนแล ก็บังคมสมเร็จเสด็จ เออ จบก่อน เอาไว้ต่อวันพัดหน้า นี่เนาะ ฮะ เสียงก็บ่ค่อยดี ใจ๊เสียงนักหุ ก็ว่าจะได้ ก็บ่เป๋นหยัง อ่ะ เฮาก็มา กำธรรมในนี่ก็คงจะฮู้แล้วญาติโยม เฮาก็บ่ต้องมาสรุปมาว่าหยังกั๋นแถมเนาะ ต้านตังหลายฟังไปแล้วก็ฟังด้วยดีนะ ปัญญาก็คงจะเกิดเนาะ ก็ก่อนอื่น ก็จะขอ อะหยังอะ ก็เล่านิทานเหียหน่อยเนาะ เสด็จละอ่อนต๋อนแตน นั่งฟังธรรมตวยอยู่หุ นี่เนาะ ใค่ฟังนิทานนี่นะ โอ้ วันนี้มีหลายรสหลายชาติโลก เอ้า ฟังก็ฟัง นิทานก็เป๋นคติสอนใจ๋อยู่นะ แต่ก่อนก็อันเล่าเรื่องอันสุกรท้าราชสีห์รบอี้เนาะ อันนี้เฮาเล่าไปแล้วนะ แล้ววันนี้จะเล่าเรื่อง เศรษฐีออกบวชนี่ ยังบ่เล่ากำเตื้อก็จะได้หมู่นะ เศรษฐีทำไมถึงต้องออกบวช เอ๊ะ ดูเหมือนจะเล่าแล้วนะ ดูเหมือนจะเล่าแล้ว หรือว่าไงโยม เล่าแล้วหรือยังไม่เล่า นี่นะ ก็ไม่เป็นไร เล่าแล้วเล่าแถมก็ได้เนาะ ฟังแล้วฟังแถมก็ได้นะ เศรษฐี เออ เล่าแล้ว เล่าแล้ว ยังจ๋ำได้อยู่ เอาเรื่องนี้ดีกว่า เอาวานอนกับบ่อน้ำนะ ลิงกับน้ำบ่อ วานอนกับบ่อน้ำนะ เรื่องมันจะเป๋นจาใดนะ มีบ่อน้ำแห่งหนึ่งนะ ใก้กรุงพาราณสีนี่ ทีนี้บ่อน้ำนี้ปกติเนี่ย ใจ๊เฉพาะชาวบ้านนะ ใจ๊เฉพาะชาวบ้าน แต่เนื่องจากมีสัตว์อาศัยอยู่ในบริเวณบ่อน้ำนั้นนักมากอยู่พอสมควรนะ ชาวบ้านก็เกิดความสงสารสัตว์เหล่านั้น ก็จึงทำเจื้อกโยงลงไปตักน้ำจากน้ำทุ่งนี่เนาะ ขึ้นมาแล้วเอามาใส่รางตี้แป๋งไว้เนาะ รางน้ำนี่มันเหมือนกับว่าเปิ้นเอาไม้ซางมาผ่าขบนี่เนาะ เปิ้นเอาไม้ซางมาผ่าขบ แล้วเปิ้นก็เลาะต๋าตี้เป๋นลูกคันมันออกเหีย เปื้อจะหื้อน้ำมันไหลนะ ลงไปเนี่ย อันเนี้ยเปิ้นเรียกว่ารางเนาะ บางทีเฮาก็ใจ๊สังกะสีมาจอดเป๋นลินเป๋นรางนั่นแหละ มาใส่รางรอบบ่อไว้เปื้อหื้อสัตว์มากิ๋นนะ อันนี้แสดงว่าคนเฮานี่มีเมตต๋า มีกรุณา อินดูสงสารสัตว์เนาะ คนได้กิ๋นแล้วก็ขอหื้อสัตว์มันได้กิ๋นตวยกั๋นเนาะ ทีเนี้ย อันนี้เรียกว่า เฮามีใจ๋อบอ้อมอารีนะ บ่ใจ้สัตว์มากิ๋นปากั๋นบุบกากั๋นไล่ อันนี้บ่ใจ้อะ บ่ใจ้เมตต๋าละ เนาะ นะ เฮาต้องฮักสัตว์อย่าง ก็ต้องหื้อมันได้กิ๋นได้หยังพ่องนะ ในบริเวณใก้เคียงบ่อนั้นน่ะ มันมีฝูงลิงนะ อาศัยอยู่เป๋นจ๋ำนวนมากนะ เหมือนกับลิงตี้ศาลพระกาฬเนาะ จังหวัดลพบุรีอะเนาะ ปะโต้ ลิงมันนัก ลิงตี้ศาลพระกาฬน่ะนะ มีฝูงลิงอาศัยอยู่เป๋นจ๋ำนวนมาก เนี่ย ลิงได้อาศัยน้ำตี้ชาวบ้านตักขึ้นมาใส่ในลินนั้นดื่มกิ๋น นี่ ก็ยังจีวิตนั้นหื้อมีความสุขตลอดมา นะ ได้กิ๋นน้ำเพราะคนใจ๋บุญเนี่ยนะ ต่อมาเนี่ยไม่มีผู้คนเดินทางมาทางนี้ทางนั้น นี่นะ 2-3 วันแล้ว ทำหื้อลิงเหล่านั้นและสัตว์ต่างๆ เหล่านั้น ตี้อาศัยอยู่ในบริเวณนั้นนะ ไม่มีน้ำจะดื่ม นี่ บ่มีน้ำจะดื่มละ เพราะบ่มีคนมาตักน้ำ และบ่มีคนตักน้ำมาใส่รางลินนั่นนะ หมู่ลิงนั่นก็บ่ได้กิ๋นน้ำ ลิงเหล่านั้นก็ฮู้สึกกระหายน้ำไปต๋ามๆ กั๋น นี่ ทีนี้มันมีลิงตั๋วนึ่งนะ มายังบ่อน้ำนั้น มีท่าทางกระหายน้ำเป๋นก๋ำลัง ก๋านกระหายน้ำ ก๋านหิวน้ำมันเป๋นจาใดนะ มันก็กระสับกระส่ายเนาะ กระวนกระวายอะกะ มีลิงตั๋วมาตี้บ่อน้ำนั้นกระหายน้ำ มันจึงกระโดดไปมาส่งเสียงด้วยความหิวโหย เพื่อจะหาน้ำสักหยดสักหยาดนั่นมากิ๋นนะ ก็บ่มีน้ำเนี่ยเนาะ ก็บ่มีน้ำเนี่ย ขณะนั้นมีชายคนนึ่งเดินทางมาน่ะ จึงเข้าไปตักน้ำล้างตี๋นล้างเท้าเนี่ย ก็ไปหันกิริยาอาก๋านของลิงตั๋วนั้นตี้มันกระวนกระวาย อยากน้ำเนี่ยนะ มันก็แสดงกิริยาอาก๋านออกมา ชายคนนั้นก็เลยถามลิงไปว่า สมัยก่อนนี่คนกับสัตว์อู้กั๋นฮู้เรื่องโลก ชายคนนั้นก็ถามลิงตั๋วนั้นไปว่า เจ้าเป๋นอะไรไป ดูกิริยาร้อนรนนะ ชอบกลเนี่ย ก็มันกระหายน้ำอะเนาะ ลิงตั๋วนั้นได้ฟังดังนั้นก็จึงตอบว่า ข้าอดน้ำมาหลายวันแล้ว อี้ลอ เมื่อก่อนก็มีคนใจบุญผ่านมาทางนี้มาตักน้ำใส่รางไว้เสมอมิได้ขาด แต่มาบัดนี้เป๋นเวลา 3 วันแล้ว ไม่มีผู้ใดผ่านมาเลย ข้าพเจ้าก็เลยไม่ได้กินน้ำ หิวน้ำมาก โปรดตักน้ำใส่รางให้ข้าพเจ้ากินด้วยเถิด น่ะ ลิงพูดภาษาคนนะ หื้อจายคนนั้นฟังนะ ชายคนนั้นได้ยินนะ ลิงพูดอย่างนั้นนะ ด้วยความสงสารก็จึงตักน้ำนะ ขึ้นมาเทใส่รางนั้น แล้วก็เดินไปนอนพักผ่อนอยู่ใต้ต้นไม้นั่น นี่ หลังจากตักน้ำใส่รางหื้อลิงกิ๋นแล้วก็เลยเดินไปเติกตี้ต้นไม้นั่น แล้วก็หลับไปหน้อย มิ่งไปอะ ลิงตั๋วนั้นได้กิ๋นน้ำจ๋นอิ่มด้วยความกระหายแล้ว ทำให้ชุ่มชื่นขึ้นมา มีก๋ำลังวังชา ใจ๋ดีขึ้นมานะ ก็จึงเข้าไปหา เข้าไปใกล้ชายคนนั้นตี้นอนอยู่อิงต้นไม้อยู่นั่นน่ะนะ แล้วก็คิดว่าถ้าเราจะหายกลัวชายคนนี้ ถ้าเราจะอะหยังหา จะเล่นอี้ก็ได้เนาะ จะเล่นหื้อชายคนนี้เนี่ย จะเล่นมันเนี่ย คงจะดีเป๋นแน่หรอ อันเนี้ยมันนิสัยลิงมันเป๋นอย่างเนี้ยนะ เปิ้นเอาน้ำหื้อกิ๋นแล้ว เปิ้นหยังแล้ว เปิ้นนอนหลับอยู่ ไปคุยเปิ้น ลิงคิดดังนั้นแล้วจึงกระโดดโลดเต้นทำท่าทางต่างๆ ให้ชายคนนั้น จนทำให้ชายคนนั้นตื่นขึ้นมาและเกิดความรำคาญนี่ ว่า เอ๊ะ ลิงตั๋วนี้ เฮาเอาน้ำหื้อมันกิ๋นแล้วนี่ มันหยุบหัวเฮาเล่น มาเล่นเฮานี่นะ ก็จึงพูดด้วยเสียงโกรธ เสียงอะหยังเนี่ย ตวาดไปเนี่ยว่า เฮ้ย เฮ้ย นี่เนาะ ไอ้เจ้าลิงถ่อย มึงมาล้อเล่นข้าทำไมวะ ข้าก็อุตส่าห์ตักน้ำให้มึงกิ๋นแล้วเนี่ย ยังบ่ฮู้จักบุญคุณของข้าเหรอ เนี่ย เราเนี่ยทำคุณแก่สัตว์เลวๆ อย่างเจ้าเนี่ย มันบ่เกิดประโยชน์อะหยังอันใดไม่เนี่ย นะ มันก็ว่าหื้อลิงอย่างเงี้ยเนาะ ด่าลิงไปอะกะ ข้าให้น้ำแก่เจ้า ผู้มีความกระวนกระวายเนี่ย เพราะหิวน้ำ เจ้าได้ดื่มน้ำแล้ว ยังซ้ำมาหลอกข้าเล่นอีกเหรอ การช่วยเหลือคนเลวๆ เนี่ย ไม่ดีแน่ ว่าอย่างนั้น ช่วยไปแล้วไม่รู้บุญคุณเนี่ยเนาะ ลิงได้ฟังดังนั้นนะ กลับกล่าวเป็นเชิงเย้ยหยันนะ หน้าตี้จะขอโต้ษเนาะ เออ บาง ถ้าเป๋นคนดีแต๊เปิ้นก็จะ โอ้ ขอโต้ษครับ อย่างเนาะ ผมได้พลั้งเผลอไป อันนี้บ่อย่างอั้นน่ะ ลิงกลับกล่าวเป็นเชิงเย้ยหยันนะว่านะ สบประมาทดูแควนเนี่ยเนาะ ท่านเข้าใจว่าเราจะทำกับท่านเพียงแค่นี้หรือ นี่หรอ ยังก่อนนะ บ่าเดี๋ยวข้าจะขี้ ข้าจะถ่ายอุจจาระบ่ ปัสสาวะ ข้าจะขี้จะเยี่ยวรดหัวต้านก็ได้ อี้หรอ โอ้โต ลิงนี่ ต้านเกยได้ยินได้ฟังบ้างไหมว่า ลิงตั๋วไหนบ้าง นะ ตี้มีศีล บ่าเดี๋ยวเฮาจะถ่ายอุจจาระปัสสาวะรดหัวต้าน อี้หรอ เนี่ยเป๋นธรรมดาของเหล่าวานรของลิงนะ นี่ว่าอย่างนั้น พูดแล้วลิงก็ขี้รดหัวจายคนนั้น นี่ ในขณะตี้จายคนนั้นก่ำลังจะลุกหนีไปนะ เขาโกรธแค้นเป๋นอันมาก พลางว่า คนอกตัญญูเนรคุณคนเนี่ย ย่อมสำนึกถึงบุญคุณของผู้มีบุญคุณ นะ ย่อมไม่นึกถึงบุญคุณของผู้ที่มีบุญคุณ เหมือนกับลิงตั๋วนี้ นี่ว่าอย่างนั้น ก็ได้ตรัสกั๋นต๋อนนั้นน่ะ ได้กล่าวไว้ต๋อนนั้นน่ะ เนี่ยเปิ้นเรียกว่า กำโบราณว่า โผดสัตว์เป๋นคุณ โผดคนเป๋นโต้ษ อันนี้มันโผดสัตว์เป๋นโต้ษตั๋วเนี่ย เนาะ โผดคนเป๋นคุณ โผดสัตว์เป๋นโต้ษไปอย่างเนี่ย มันกลับกั๋นไปอย่างเนี่ย ก็มันก็อย่างว่านั่นแหละ ลิงดีก็มี เนาะ คนเฮาเหมือนกั๋น คนดีก็มี บ่ใจ้จะเลวจะบ่ดีกั๋นไปเหียหมดอะ นะ สัตว์ก็เหมือนกั๋น สัตว์ตี้ดีก็มีนะ คนเฮาก็อย่างเดียวกั๋น คนตี้ดีก็มี คนจะฮู้จักบุญคุณของคนอื่น คนบางคนก็เนรคุณน่ะนะ เออ อันนี้ก็ว่ากั๋นไป เป๋นกรรมเป๋นเวรของใผมันนะ เอาละ ญาติโยมตังหลาย ก็ได้บรรยายมาเถิงขณะนี้ ก็ฮู้สึกว่า เออ ก็คงจะสมควรแก่เวลาแล้วเนาะ ตี้ได้บรรยายอะหยังมา หื้อแก่ญาติโยมตังหลายได้ฟังกั๋น แก้ความเครียด ความหยังไป ต่อไปนี้ก็จะได้เปิดโอกาสหื้อญาติโยมตังหลายเนาะ ได้โทรเช็คสัญญาณเข้ามาว่า ก๋านฮับฟังประทีปธรรมวันผัดจากตุ๊ลุงวัดห้างต่ำเนี่ย เมื่อคืนนี้เป๋นจาใดพ่องเอกอะ เสียงดังฟังชัดกา แล้วก็ฮู้เรื่องฮู้ราวก่อเอกอะ นะ ฮู้เรื่องฮู้ราวก่อ ตี้ได้บรรยายมาอย่างเนี้ยเนาะ ก็โทรมาได้เลยเน่อโยม 081-993-4074 นะ ตี้ไหนก็ดีตี้ฮับฟังกั๋นอยู่นี่ ไก๋ๆ ก็มีโล บางทีไก๋ๆ ก็มีนะ ตี้ฮับฟังเป๋นจาใด ป้ออุ๊ยแม่อุ๊ยบางคนนี่ก็อย่างว่านั่นเน่อ คือใค่โทรเหมือนกั๋นนี่หรอ บ่ตันเขา เออ บ่ตันเขาอะ ก็เลยแบบว่า เออ ก็แล้วไปนะ อันนี้ก็ใผบ่ฮู้โทรมาสามสายนี่ยังบ่ได้ฮับเตื้อนะ โอ้ หลายสายอยู่ อ้อ จะฮับสายตี้นึ่งไปก่อนเนาะ ใผบ่ฮู้เน่อ เอ้า ฮับละ เอาว่ายังไงนะ อันนี้โทรไปหาพ่องเนาะ โยมโทรมาหาพ่อง ตุ๊ลุงโทรไปหาพ่อง เออ อันนั้นดับไปละ เอ้า มาแล้วบ่ อ้าว เจริญปอน ฮะ นมัสการครับ เออ จากหลังจากแม่สาว อำเภอแม่อายเจ้า โอ้ อยู่ไก๋เนาะ อำเภอแม่อายปู้นกา เจ้า โอ้ ฟังตุ๊ลุงกู้วันผัดเน่อ แต่ เออ แม่หยังก่อจื้ออะ แม่จันสม แม่จันสม อ๋อ แม่จันสม เจ้า อยู่อำเภอแม่ สาว อำเภอแม่อายเจ้า เออ ฮับฟังชัดเจนดีเนาะ อย่างนี้มันฮับได้เน่อเจ้า ฮะ ฟังตุ๊ลุง เออ นั่น ฟังตุ๊ลุงตลอดนะเจ้า อ๋อ ดีแล้วเนาะโยมเนาะ สวัสดีปี๋ใหม่ตวยเน่อ ขอตุ๊ลุง เออ มีสุขภาพแข็งแรงดีเน่อเจ้า เจริญปอน เจริญปอน เจ้า เช่นเดียว เจ้า เช่นเดียว ให้กำลังใจ๋เจ้า เช่นเดียวกั๋นโยม เจ้า โอ้ สวัสดีปี๋ใหม่เหมือนกั๋นเนาะ เจริญปอน เจ้า อ้าว สายต่อไป อันนี้มาจากอำเภอแม่อาย อ๋อ แม่อายนี่ก็มันเหนืออำเภอฝางเนาะ อำเภอไชยปราการเนี่ย จากอำเภอไชยปราการตี้บ่อน้ำมันฝางอะเนาะ เฮาเลี้ยวขวาก็ไปเมืองฝางอะเนาะ อำเภอฝางแล้วก็อำเภอแม่อายอะ อ้าว สายตี้สองมาแล้วบ่ เออ ดับไปเหีย หายไปเหียไหนเหีย ฮะ อ้าว มาใหม่ อ้าว เข้ามาแล้ว มันหลุด เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เจริญปอน สวัสดีปี๋ใหม่เนาะ เจ้า เจ้า สวัสดีปี๋ใหม่เหมือนกั๋นเจ้า ตุ๊ลุงอยู่ดีมีสุขนะเจ้า เหมือนกั๋น เหมือนกั๋น โยมโทรมาจากไหน จื้อเสียงเรียงใด เจ้า แม่เสา อำเภอแม่ใจ อ๋อ ตำบลสิงห์ห้อย จังหวัดพะเยาเจ้า อ๋อ แม่สาว แม่สาวไอ้เนาะ แม่สายอะ เสา แม่เสาเนาะ อ๋อ แม่เสา เจ้า ตำบลสีถ้อย อำเภอแม่ใจ เนาะ เจ้า จังหวัด เจ้า โอ้ ม่วนแต๊ เข้าใจ๋ก็ดีแน่ ก็ลงม่วนตี้ต่อ อ๋อ ต่อไป แต่ เออ เจ้า ดีอะเนาะ บ่เครียดเนาะ เจ้า ก็แล้วม่วนตุ๊บ ก็แล้วม่วนตุ๊บไปไง ก็ของดีมีน้อยกะ เนาะ ของดีมีน้อย ฟังเนาะ มอกม่วนนี่ก็เปาะไอ้เนาะ วันหน้าก็ฟังต่อ เจ้า ค่อยฟังต่อวันพัดหน้าเนอะ เออ เจ้า ฮักษาเสียงไว้เนาะ เออ น่ากะ มันใจ๊เสียงนัก เจ้า เสียงก็บ่ค่อยดี เจ้า สวัสดีปีใหม่ เจริญปอน เจริญปอน มั่งมีสีสุขเนอะ อยู่ดีสบายตลอดปี๋ เจ้า สาธุ กราบไหว้สา สาธุ เจ้า สาธุ สาธุ นี่มาแล้ว อำเภอแม่ใจ อ้าว ต่อไปจะมีไหนแถม ตังเจียงใหม่ ตังเจียงลำปาง นี่มาแล้วบ่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เจริญปอนนะโยมนะ ฟังธรรมเตโจยโม จบแล้วนิทานก็เข้าใจ๋ดีเด้อ อ๋อ ดีเนาะแม่เนาะ แม่โทรมาจากดอยหล่อกั๋นเนี่ย เสียง ใช่ แม่โทรมาจากบ้านศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเด้อ เออ บ้านโฮ่งละปูน แม่สุแก้วเด้อ แม่สุแก้วเจ้า อ๋อ แม่สุแก้วเนาะ เออ ดีแล้ว เจ้า ดีแล้ว ฟังตุ๊ลุงอยู่เด้อ อายุ วัณโณ สุขัง พลัง สวัสดีปี๋ใหม่เนอะ อยู่ดีมีสุข เจ้า เช่นกั๋นนะ เจ้า เจริญ ปอน สาธุเจ้า สาธุ เจ้า สาธุ อ๋อ อันนี้ก็มาจากตำบลศรีเตี้ยเนาะ เอามานี่อีกสายนึ่ง เออ หายไปเหีย ก่ำลังจะกดฮับ อ่ะ โทรมาใหม่ เอา โทรมาแล้วบ่ ลองดู เจริญปอน ไหว้สาเจ้า สวัสดีปี๋ใหม่ตุ๊ลุง เออ อันนี้ตำบลภูเวียงนี่ ใผวะ เสียงจ๋ำ จื้อก็ฮับไป จ๋ำได้ก่อ เสียงจ๋ำได้ แต่จื้อจ๋ำบ่ได้หอ แม่อะหยัง แม่เนี่ย แม่หยัง ก็นั่นแหละ จื้อยังหายเลย เออ อย่างตุ๊ลุงนี่มันตั๋วคนเดียวเนาะ มันก็คน จ้ะ จ๋ำง่าย ตุ๊ลุงคนฮักจ๋ำเนี่ย จื้อตึง เจ้า จื้อแม่แสงทองเจ้า แม่สายทองกับแม่หยังเหรอ แม่แสงทอง เออ แม่แสงทอง แม่นๆ เนาะ มันจั่งลืมนะ โอ้ เจ้า เดี๋ยวสมองบ่ค่อยดี วันนี้ยังบ่ลืมนี่ เออ ตุ๊ลุง บ้านนางตำแหละ เออ บ้านนางตำนี่นะ เกยมาก่อ จ๋ำได้เจ้า บ่เกยมากำเตื้อก้า ตังเวียงป่าเป้านี่ ยังบ่ได้เกยไปเจ้า ใค่ไปเหมือนกั๋นนะ เอ้า เออ วันหน้ามีโอกาส วันหน้ามีโอกาสก็มาแอ่วอะเนอะ เออ ไปมาหาแวะได้ เจ้า มาเดี๋ยวมันก็กุยหลายแรง เออ นั่นน่ะจ้ะ เปิ้นออกบ้านออกจองเนาะ ฮักษาเนื้อฮักษาตั๋วใผมันเนอะ เฮาผ่อมันบ่หันเนาะ ผ่อมันบ่หันเนาะ เจ้า นั่นแหละ ฮักษาเนื้อฮักษาตั๋วเนอะ สวัสดีปี๋ใหม่เนอะ แม่แสงทอง เช่นกั๋นนะเจ้า อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุขตลอดปี๋ 64 เจ้า เช่นกั๋นเจ้า ก๋ำลังอกก๋ำลังใจ๋นะเจ้า ได้เลย ก็โจ้นะ อ้าว สายต่อไปเนาะ เอา ยังแถม 3-4 นาที ได้สักสองสายก้านี่เนาะ จะหมดเวลาแล้ว เอา มาแล้วบ่ อ้าว เจริญปอน ว่าจาใด กราบไหว้สาเจ้าตุ๊ลุง อยู่เลย เจริญปอน โทรมาจากไหน โทรมาจากตะกาง แม่บัวคำ ตะกาง แม่หองรอง อ๋อ แม่บัวคำ แม่บัวคำ บ้านต้งจ๊าง เวียงหนองล่องเนาะ เจ้า มันตะกางเจ้า ตะกาง อ๋อ แม่บัวคำ ตะกาง แม่บัวคำ ฟังเป๋นจาใด ชัดเจนดีก่อ ชัดเจนเจ้า ฟังนิทานก็ม่วนเนาะ อั้นกา เออ เดี๋ยว เจ้า ฟังได้คติสอนใจ๋อยู่เนาะ เจ้า เข้าใจ๋ต้านดีเจ้า ดีเนาะ อนุโมทนา สุขังพลังเน่อ สวัสดีปี๋ใหม่เน่อ เจ้า เจ้า พรรษาเน่อ สวัสดีปี๋ใหม่เน่อ เออ หื้ออยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า เจ้า ไหว้สาเจ้า เจริญปอน อ้าว ได้แหมสองสายเนาะ เอาสองสาย จะหมดเวลาละ ยัง 4 นาที 4 นาที มีใผพ่องจาหา ตี้ไหนจา อ้าว มาแล้วบ่ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง ใผจาหานี่ จากหนองบัวชัยปราการเจ้า จากหนองบัวชัยปราการ เจ้า เออ หลายดอยเนี่ยก่ะ แม่จื้อหยังก่อ ศรีธรเจ้า อ๋อ แม่ศรีธรจากหนองบัว อำเภอชัยปราการ จังหวัดเชียงใหม่เนาะ เจ้า เออ แล้วฟังเป๋นจาใดพ่องจา โอ้ย ธรรมติเจวยโมม่วนขนาดเจ้าตุ๊ลุง เออ ม่วนขนาดก็จบไปเหียแต๊ เออ น่ากะ ปู๊ดผัดหน้าต่อผัดหน้าปะกะ เจ้า แล้วฟังกั๋นต่อ นิทานก็ม่วนดีเนาะ เออ แต๊ เจ้า แก้เครียดแม่ แก้เครียด แก้เครียดแม่ แก้เครียด เจ้า แก้เครียด ฟังนิทานพ่อง บ่ใจ้ฟังกั๋นได้ กั๋น เจ้า มาเถิงปี๋ใหม่ไปเนี่ยตุ๊ลุง เออ เจริญปอนเน่อโยมเน่อ สวัสดีปี๋ใหม่ หื้อโชคดีมีชัย เจ้า สาธุ อยู่ดีเจ้า สบาย สาธุ สาธุ เอา อีกหนึ่งสายเท่านั้นเอง เอาไวๆ มา เอามาแล้วบ่ นี่สายสุดท้ายเน่อโยมเน่อ เอา ว่าไง เจริญปอน ไหว้สาเจ้า เจริญปอน โยมโทรจากไหน จื้อเสียงเรียงใด ดอยหล่อเจ้า โอ้ ดอยหล่อ อันนี้มาจากดอยหล่อ เออ เจ้า จ๋ำเสียงได้ จ๋ำจื้อบ่ได้แม่ จื้อหยังก่อ แม่อวนเจ้า แม่อวนเจ้า เออ แม่อวนจากดอยหล่อเนาะ เจ้า เออ แม่ฟังชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า เออ อายุวัณโณสุขังพลังนะแม่เน่อ สวัสดีปี๋ใหม่นะ เจ้า เจ้า สวัสดีปี๋ใหม่เหมือนกั๋นเจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า อยู่กั๋นเจ้า ไปหมดเลยนะเจ้า เจริญปอน เจริญปอน เอาละญาติโยมตังหลาย มาเถิงช่วงสุดท้ายแล้ว เฮาจะบ่ได้ฮับโทรศัพท์แล้วเนาะ เฮาก้อยโทรกั๋นใน